الحمد لله والصلاة والسلام على رسول الله. އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ސަހަރާ ތެރެއިން އަޢުރާބީއަކު އައިސް އެކަލޭގެފާނު ގާތުގާ މި ސުވާލު ކުރަނީ، من خير الناس؟ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ކޮބާހޭ؟ އޭ ﷲގެ ރަސޫލާއޭ، މީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހަކީ ކޮބާހޭ؟ ދެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވީ ވަރަށް ކުރު ޖަވާބެއް. އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، من طال عمره وحسن عمله. ވަރަށް މާނަފުން ޙަދީޘް ބަސްފުޅެއް. މާނަޔަކީ، އެމީހެއްގެ އުމުރު ދިގުވެ، އެމީހެއްގެ ޢަމަލުތައް ރަނގަޅުވި މީހާއެއް، ހެޔޮވި މީހާއެއް. އެހެންވީމާ، އަޅުގަނޑުމެން މި ޙަދީޘް ބަސްފުޅަށް ބަލާލާފި ކަމަށް ވަނީ ނަމަ، އެންމެ ފުރަތަމަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ބަޔާންކޮށްދެއްވަނީ އެމީހެއްގެ އުމުރު ދިގުވުމާ އެއްކޮށް، އެމީހެއްގެ ޢަމަލުތައް ރަނގަޅުވެގެން އަންނަ މީހާގެ ވާހަކަ. ހަގީގަތުގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. ސަބަބަކީ އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން މި ދުނިޔެއަށް އައިއްސުރެން، އަޅުގަނޑުމެން ދުވަސްތައް ވޭތުކުރަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ކިހާ މިންވަރަކަށްތޯ ހެޔޮ ޢަމަލު ކޮށްލެވެނީ؟ އަޅުގަނޑުމެން ވިސްނާލަންވީ، ފާއިތުވެގެން ދިޔަ ދުވަހުގަ އަޅުގަނޑުމެންނަށް ކޮށްލެވިފާ ވަނީ ކޮންކަހަލަ ހެޔޮ ޢަމަލެއްތޯ؟ ކިހާ މިންވަރަކަށްތޯ؟ ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ޞަޙާބީ ބޭކަލުން ވަނީ އެއް ބޭކަލެއް އަނެއް ބޭކަލަކަށް ވާދަކުރައްވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުންނަވާ މަޖިލިސްއެއްގަ އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ، ކާކުތޯއޭ މިއަދު ޞަދަޤާތެއް ކުރީ؟ ކާކުތޯއޭ މިއަދު ބަލިމީހަކަށް ޒިޔާރަތް ކުރީ؟ ކާކުތޯއޭ މިއަދު ތިޔަބައިމީހުންގެ ތެރެއިން ރޯދައެއް ހުރީ؟ އެކަލޭގެފާނުގެ މި ސުވާލަށް ޖަވާބު ދެއްވަމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު މީގެ ކޮންމެ ސުވާލަކަށްވެސް ޖަވާބު ދެއްވަމުން، أنا يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނައޭ. ކޮންމެ ސުވާލެއްގަވެސް ޖަވާބު ދެއްވަމުން އެކަލޭގެފާނު ވިދާޅުވީ މިހެން. އެހެންކަމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ހެޔޮ ކަންތައްތަކަށް އެހާމެ ލޯބި ކުރެއްވި. އަދި އެހެން ޞަޙާބީ ބޭކަލުން ވެސް މި ކަންތައްގަ ވަރަށް ބޮޑަށް ވާދަ ކުރެއްވިކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ މިފަދަ އެހެން ޙަދީޘް ބަސްފުޅުތަކުން ވެސް. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޖަވާބުގަ، މި އަޢުރާބީއަށް ދެއްވި ޖަވާބުގަ އެކަލޭގެފާނު އަދި މި ބަޔާންކޮށްދެއްވަނީ، އެމީހެއްގެ ޢަމަލުތައް ރަނގަޅުވެގެން އަންނަ މީހާޔަކީ އެއީ ވަރަށް ބޮޑު ހެޔޮކަމެއްކަން. އޭނަޔަކީ އެންމެ މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހާކަން. ސަބަބަކީ އަޅުގަނޑުމެން ބަލާލަންވީ ކިތައް މީހުންތޯ އެމީހެއްގެ އުމުރު ދިގުވެގެން އަންނައިރު، އެމީހެއްގެ އުމުރުގެ ދުވަސްތައް ފާއިތުވަމުން އަންނައިރު، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ގިނައިން ހެޔޮ ޢަމަލު ކުރެވޭ ވަރު މަދުވެފަ މިއޮންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށް. ނަމަވެސް ހަގީގަތުގަ ދުނިޔޭގަ މިއަދު އެކި އެކި ވަސީލަތްތައް މިވަނީ ޢާއްމުވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ޒިކުރު ކުރުން މިވަނީ ވަރަށް ބޮޑަށް ދުރުވެފަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ، ވަރަށް ބޮޑު ތައުފީޤެއް އެއީ، އެމީހެއްގެ އުމުރު ދިގުވަމުން އަންނައިރު، އެމީހެއްގެ އުމުރު މައްޗަށް ދާއިރު، އެކަލާނގެއަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް ގިނަ ގިނައިން ޞާލިޙު ޢަމަލު ކުރުން. އެހެންވީމަ، އެކަލޭގެފާނު މި ދެއްވި ޖަވާބުން އަދި އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ، އަޅުގަނޑުމެންގެ މި ޙަޔާތުގަ އަޅުގަނޑުމެން ކޮންމެ ދުވަހެއްވެސް ވޭތުކުރަމުން ދާއިރު، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރެވޭތޯ. އިއްޔެއަށްވުރެ މިއަދު އިތުރަށް ކޮންމެސް ކަމެއް ކޮށްލެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، އެ ހެޔޮ ޢަމަލެއްކަމުގަ ވަނީނަމަ. އެހެންވީމަ، އޭރުން އަޅުގަނޑުމެންނަށް އިނގިގެން ދާނީ، އޭރުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ ސުވަރުގެ ކާމިޔާބުވެގެން ދާނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާ އިރުޝާދުތަކުގަ ގަދައިން ހިފާ ހެޔޮ ޢަމަލުތައް ގިނަކުރާ ބައެއްކަމުގަ ވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.